అమెరికాలోని ఎన్ఆర్ఏ కళాకారులను ప్రోత్సహించే ఉద్దేశంతో శ్రీ ప్రొడక్షన్ ఆధ్వర్యంలో ఆడిషన్స్ ఏర్పాటు చేసినట్టు నిర్వాహకులు తెలిపారు. ఈ సందర్భంగా ఏర్పాటు చేసిన కార్యక్రమానికి ప్రముఖ సినీ నటి విమల రామన్ ముఖ్య అతిథిగా హాజరై శ్రీ ప్రొడక్షన్ లోగోను ఆవిష్కరించారు. ఆదివారం కాలిఫోర్నియాలో జరిగే ఆడిషన్స్ కు ఆసక్తి ఉన్న కళాకారులు హాజరవ్వాలని ఎన్ఆర్ఐలను ఆహ్వానించారు. తమ సంస్థ కల్పిస్తున్న అవకాశాన్ని ఎన్ఆర్ఐ కళాకారులు ఉపయోగించుకోవాలని శ్రీ ప్రొడక్షన్ అధినేత శ్రీధర్ మూడి తెలిపారు. చిత్రగుప్తుని లెక్కలో ఏనాడో చేరినది కావున కాలమును వెనుకకు తిప్పినను ఒరిగేదేమీనూ లేదు. నీవు నీ మాయను ఎలా ఉపయోగించదవో నేను చూసదను. సరే చూసదా, కాలమును వెనుకకు తిప్పినచో అది ఆమె మరణమునకు ఏ విధంగా దారి తీచుండునో నీవే చూసదు. చూసదా. Exactly, and as an actor, they more people wanting to be part of the industry and make it grow and coming in to make good movies. So thank you for that. On behalf of the artist, I should be off screen. Yeah. Yeah, exactly. Get the photo first time. గణనాయకాయ గణదైవతాయ గణాధ్యక్షాయ ధీమహి గుణశరీరాయ గుణమండితాయ గుణేశానాయ ధీమహి గుణాతీతాయ గుణాధీశాయ గుణప్రవిష్టాయ ధీమహి ఏకదంతాయ వక్రతుండాయ గంభీతనయాయ ధీమహి గజేశానాయ బాలచంద్రాయ శ్రీగణేశాయ ధీమహి గానచతురాయ గానప్రాణాయ గానాంతరాత్మని గానోత్సుకాయ గానమత్తాయ గానోత్సుక మనసే గురు పూజితాయ గురుదైవతాయ గురుకులస్థాయినే గురు విక్రమాయ గురి First of all, Sridhar Garu, Sugana Garu, thank you very much for calling me here. I'm really happy, Roju. Congratulations and all the best to Sri Productions. Sri Productions launch naaku kuda chaala mukhyam endukante I'm an NRI background. So naaku ilanti oka avakasham ledu when I started my career Australia. So ilanti NRIs ki kuda oka kada undi, story undi, life undi. We also want to show what we have ikkada. So naaku ilanti opportunity ledu when I first started my passion for acting. So I had to go to India, which I love and I of course don't regret, but Kani, I would have loved to be part of NRI productions, NRI stories. Endukante born and brought up in Australia, just like being born and brought up in America, it's a different life. Adi kuda manam chupichali, and I really like your efforts of bringing this out, and you're providing a platform. Endukante there's so much talent world, like both of you said, a lot of talented people, passionate people, artists. So ilanti oka platform meeru istunaru, so I think that's a great thing. చాలా సంతోషంగా ఉంది ఎన్ఆర్ఎస్ ఇలా ముందుకు రావడం. ఎంతో ఉత్సాహంగా మూవీస్ ప్రొడ్యూస్ చేయడానికి, ఎన్ఆర్ఎస్ అంటే ఎంతసేపు ఐటీలో కాకుండా ఈ మూవీ ఫీల్డ్లో కూడా వస్తున్నందుకు చాలా సంతోషంగా ఉంది. అండ్ ఎస్పెషల్లీ ఇక్కడ యుఎస్, ఆస్ట్రేలియా అండ్ ఆల్ అదర్ కంట్రీస్ లో కూడా చాలా ఎన్ఆర్ఐ టాలెంటెడ్ పీపుల్ ఉన్నారు. అలాంటి వాళ్ళకి శ్రీ ప్రొడక్షన్స్ ఒక వేదికగా నిలిచి యంగ్ టాలెంట్స్ ని ఎంకరేజ్ చేస్తుంది. సో అది చాలా అవసరం ఇలాంటి కంపెనీ ముందుకు వచ్చి అండ్ ఎన్నో ప్రొడ్యూస్ చేయాలని కోరుకుంటున్నాము. అలాగే సుగుణ గారు, షీఈస్ బీయింగ్ అ ఉమెన్ ఫస్ట్ ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్, ఎన్ఆర్ఐ ప్రొడ్యూసర్. సో మా సపోర్ట్ ఎప్పుడూ ఉంటుంది మా తరపు నుంచి మీకు. రవి గుడిపాటి గారు అండ్ హీస్ ఎ వెరీ
great singer, Telugu singer. You have sang many, you have given many performances, and we are very fortunate to have you here for this one. I'm coming back from the California State Government, and this is a very good opportunity for the local talent here. And most of the people, they don't know about how the government also encourages this kind of new companies who starts this kind of entertainment here. And we have got a lot of organizations here, and representing as an Indian community leader, and as well as from the governor office as a cultural ambassador. Thank you for launching Sri Production, Vimala Rao garu. Chala takku time lo mem request chesin tarvata em matram aalochinchukunna 3 rojulu time anukunta avara immediate ga yes ani cheppi chala dhanyavaadalu cheptunnanu. ఈ సి ప్రొడక్షన్ లాంచింగ్ ముఖ్య ఉద్దేశం ఏంటంటే ఎన్ఆర్ఐ స్టూడెంట్స్ ఇక్కడ బాంబు బాట పైన వాళ్ళు కానీ ఇండియా నుంచి మైగ్రేట్ అయ్యి ఇక్కడ యూనివర్సిటీలో చదువుకుంటున్న వాళ్ళు కానీ జాబ్ చేసే వాళ్ళు కానీ వాళ్ళకి ఎంతో టాలెంట్ ఉన్నా కానీ వాళ్ళకి యాక్ట్ చేసేదానికి సెలవులు దొరకటమో లేకపోతే యూనివర్సిటీలో చదువు అనుకోలేకనో 80% ఆఫ్ ద పీపుల్ వాళ్ళకి ఆంబిషన్ ఏదో ఒక మూవీ ఇండస్ట్రీ నచ్చారు. వాళ్ళందరి టాలెంట్ని కరెక్ట్ వేదిక కావాలని వాళ్ళందరికీ మంచి అవకాశం ఇచ్చి కుటుంబ సమేతంగా అలా